এক জোয়ান ফুয়া লইলিছে এক বুড়া বেটির লগ। বুঝো না নি বেটা? দেখা করিয়া বাঘ চিনে না বুলে। মানে বুড়া বেটির লগ লইলিছে। বুড়া বেটি আরবের বেটি, বেটি মরুভূমি দিয়া যায়, একলা একলা যায়, নিশ্চিন্তা, কুনু ভয় নাই, ভীতি নাই, শঙ্কা নাই, আতঙ্ক নাই, চলছে, নির্ভয়ে চলছে। আখতা দেখে এক জোয়ান ফুয়ায় লগ লইলিছে পিছে দিয়া। মানে একলা বুড়া বেটি আর হেমনে দিয়া জোয়ান ফুয়া দেখিয়া তো বেটি ডরাইয়া তাড়াতাড়ি আটা শুরু করছে। কত সময় তাড়াতাড়ি আটিয়া যাইবো, জোয়ান ফুয়ায় লগ লইলিছে, একবারে ধরিলিছে বেটির কাপড়ের কুনাত, দেখ কত বড় সাহস, বেটির কাপড়ের কুনাতে ধরিলিছে। বেটিয়ে চিল্লাইয়া কইয়া উঠছে, "ইত্তাকিল্লাহ ইয়া আব্দাল্লাহ, ইত্তাকিল্লাহ ইয়া আব্দাল্লাহ, ইন্নী আখাফুল্লাহ রাব্বাল আলামিন।" এ আল্লাহর বন্দা, তুই আল্লাহরে ডরা, আমি আমার আল্লাহরে ডরাই। অর্থাৎ এ যুবক, তুই একটা পুরুষ, আর তুই যুবক, তুই একটা জওয়ান, আমি একটা নারী, আমি বৃদ্ধা, আমি দুর্বলা। এই জন্য মনে করিস না আমি তোরে ডরাই, আমি আমার আল্লাহরে ডরাই, আমার আল্লাহ ছাড়া আমি কেউরে ডরাই না। আল্লাহর ভয় যখন অন্তরে আয়, তখন সৃষ্টির ভয় আর অন্তরো থাকে না। এর লাগি তো আল্লায় কইছইন, "ইন্নামাল মুমিনুনাল্লাযীনা ইযা যুকিরাল্লাহ ওয়াজিলাত কুলুবুহুম, ওয়াজিলাত কুলুবুহুম।" তে এ মানে না। ধরছে বেটির কাপড়ের কোনাত, বেটিয়ে যখন ই কথা কইছে, বেটিরে জিকায়, কয়, "এ বুড়া বেটি, তুই আল্লাহ কইলে কিতা, আল্লাহরে দেখছস?" বেটিয়ে কয়, "না, আল্লাহ দেখা যায় না।" কয়, "তে যারে দেখা যায় না, তারে মানা যায় না, তে মানলে কিলা?" বেটিয়ে কয়, "এই যুবক, ই মরুভূমিত যদি কেউ আইট্টা যায়, তুই দেখস না, ফার দাগ বয়, তে বুঝবে নি কিতা গেছে?" কয়, "বুঝমু।" বুলে, "কেমনে বুঝবে?" বুলে, "ফায়ের দাগে বুঝাই দিবো, মানুষ যে গেছে, মানুষের ফায়ের দাগ আছে, বালু বায় আটলে ফার দাগ বয় না নি বা?" কয়, "তুমি দেখলে না, তে মানলে কেমনে?" কয়, "দাগে প্রমাণ করে, দাগে, কও না, প্রমাণ করে।" বুলে, "যদি জন্তু যায়, কুনু জীব যায়, জন্তু যায়, ই জন্তুরে তুই দেখলে না, হাত্তি দেখলে না, ঘুড়া দেখলে না, ছাগল দেখলে না, উট দেখলে না, লেদা দেখলে, এখন কইতে পারবে নি ই মরুভূমি দিয়া কুন জন্তু গেছে?" বুলে, "কইতাম পারমু।" বুলে, "কেমনে কইবে?" কয়, "লেদায় প্রমাণ করবো।" বুলে, "আমরা যদি উল্টা কই মানবে নি?" কয়, "না, মানতাম না।" বুলে, "কেনে মানতে না?" বুলে, "সাক্ষী আছে।" "সাক্ষী কিতা?" "সাক্ষী লেদা।" কথা তো ঠিক নায় নি? মাতো না। ওই সময় বেটি চিল্লাইয়া কইয়া উঠছে, "আল বাগরু ইয়াদুল্লু আলাল বাগির, আল বাগরু ইয়াদুল্লু আলাল বাগির, ওয়া আসারুল আকদাম তাদুল্লু আলাল মাসির, ওয়াল আরজু যাতু ফিজাজ, ওয়াল বিহারু যাতু আমওয়াজ, কাইফা লা তাদুল্লু আলাল লাতিফিল খাবির।" তে আরবি বেটি বা, তে আরবি বেটি, অশিক্ষিত গ্রামের বুড়া বেটি অইলে কিতা অইবো, আরবি বেটি। বেটি কয়, "এ দার্শনিক, এ দার্শনিক," দার্শনিক আছিল। কয়, "এ দার্শনিক যুবক, এ দার্শনিক যুবক, লেদায় যদি জন্তুর প্রমাণ পাওয়া যায়, আর ফায়ের চিহ্নর দ্বারা যদি যাত্রীর প্রমাণ পাওয়া যায়, তাইলে বিরাট বিরাট রাস্তা বিশিষ্ট পৃথিবী, এই বিরাট বিরাট তরঙ্গ বিশিষ্ট সাগর, এই বিরাট বিরাট কক্ষ বিশিষ্ট আকাশ, ওইগুলা কি আমার আল্লাহর অস্তিত্বের প্রমাণ করে না?" পড়ছে দার্শনিক বুড়া বেটির ফাও, ফড়িয়া কয়, "গো মা, সারাটা জীবন কাটাইলাম দর্শনের মাঝে, আমার স্রষ্টার, আমার খালিকের পরিচয় পাইলাম না। ও বুড়া বেটি, তুমার কথা থাকি আমি আমার রবের পরিচয় পাইয়া আমি তুমার কলিমা পড়িয়া মুসলমান অইয়া গেলাম।" তে মিস্টার সেলিল নাস্তিক আছলা, তাইন খালি নাস্তিক আছলা না, অকল নাস্তিক অকলর উস্তাদ আছলা। এইন যখন মরি যাইতা গিয়া, মরণ মুখো অইয়া গেছইন গিয়া, চাইট্টানি শুরু করছইন, চাইট্টানি, চাইট্টানি বুঝো নি? মাতো না, ছটফট করে। মুরুগরে জবো করলে যেলাখান ছটফট করে, ইলাখান চাইট্টানি শুরু করছে। 10 জনে, 15 জনে ধরিয়া তারে সাবধান করতো পারে না। আত মারে, ফাও মারে, বুক মারে, মাথা মারে, যাতাইয়া রাখতো পারে না হকলে। এমন কঠিনভাবে ছটফট করা শুরু করছে। হকল হতাশ, হকল হতাশ। ডাক্তার আছে, বিজ্ঞানী আছে, কমরেড হকল আছে, তার শিষ্য মণ্ডলী আছে, সবাই চেষ্টা করের, তারে সাবধান করতো পারে না। জবো করা মুরগির মতো ছটফট করা শুরু করছে। আখতা কইয়া উঠছে, আল্লাহ, আর শান্ত অই গেছে গিয়া। আতও শান্ত, ফাও শান্ত, বুকও, কও না, কও না বেটায়, মাততে শান্ত। এখন তার কমরেড যারা হকল অইছে বেজার, কয়, "মিস্টার সেলিল, আপনে আমরার উস্তাদ, আপনে নাস্তিক্যবাদের শিক্ষা দিছইন, আপনে শিক্ষা দিছইন আল্লাহ নাই, যা দেখা যায় না মানা যায় না, আল্লাহরে দেখা যায় না মানাও যায় না। তুমার শিক্ষারে আমরা দুনিয়ার এক প্রান্ত থাকি আরেক প্রান্ত পর্যন্ত রক্তের সাগর সাঁতরাইয়া পৌঁছাইছি, আর মরণের পূর্বেউ যে তুমি আল্লাহ বিশ্বাসী অইয়া গেলায়।" স্ট্যালিনে কয়, "না, আমি আল্লাহ বিশ্বাসী অইছি নায়। বুলে, "তে কইলা কেনে?" বুলে, "কইছি ফুন, তোরা দেখ হকলতায় ধরিও আমারে সাবধান করতে পারস না। আমি যখন টের পাই সাত আসমান ভাঙ্গি আমার বুকর উপরে পড়ি গেছে গি, আমি অশান্ত, অশান্ত, অশান্তি আমার মাঝে বিরাজ করছে। তোরা সকলতায় আমারে সাবধান করতে পারস না। অবিশ্বাসী অসত্য, যখন আমি আল্লাহ কই তখন আমার মাঝে শান্তি আসি যায়।" তে আল্লাহ নামের মাঝে লাভ আছে না নাই? জোরে মাতো না, লাভ আছে না নাই? লাভ আছে। আর আল্লায় কইছইন কোরআন শরীফের মাঝে, "আলা বিযিকরিল্লাহি তাতমাইন্নুল কুলুব।" আল্লাহ আল্লাহ জপলে অন্তরের মাঝে শান্তি আয়। মাতো না, শান্তি আয় না আয় না? শান্তি আয় না আয় না? তাইলে লাভ নাই না ক্ষতি? আল্লাহ আল্লাহ জপলে লাভ না ক্ষতি? আলা ইন্না ফিল জাসাদি মুদগা, ইজা সালুহাত সালুহাল জাসাদু কুল্লু, ওয়া ইজা ফাসাদাত ফাসাদাল জাসাদু কুল্লু, আলা ওয়া হিয়াল কলব। আমার নবী কইন কলব, এই দেহরাজ, মন বা অন্তর বা কলব, এই কলব অইলো দেহরাজ। এই কলব যদি শুদ্ধ অইয়া যায়, সারা শরীর শুদ্ধ। কলব শান্ত, সারা শরীর শান্ত। কলব অশান্ত, সারা শরীর অশান্ত। সেই কলবের মাঝে সান্ত্বনা আয় আল্লাহ আল্লাহ জপলে। কও না আল্লাহ। জোরে কও না আল্লাহ। হকলে চিনো না আল্লাহ কইতায়? সবে কও না আল্লাহ। ওই যারা বইয়া রইছে এরা কয় না। কও না বেবে উতার ফাল। আল্লাহ কইতে শরম করে না কিতা? বেইট্টে মারবো। কও জোরে আল্লাহ। আরো জোরে কও আল্লাহ। আরো জোরে কও আল্লাহ। আরো জোরে কও আল্লাহ। বাতিলের কইলজাত গিয়া আঘাত লাগতো এমন লাখান কইতায় আল্লাহ। কয় আল্লাহ আল্লাহ কইলে বুলে কুনু লাভ নাই। আল্লায় কইন লাভ আছে। আল্লায় কইন, কও না। ইন্নামাল মুমিনুনাল্লাযীনা ইযা যুকিরাল্লাহু ওয়াজিলাত কুলুবুহুম ওয়া ইযা তুলিয়াত আলাইহিম আয়াতুহু যাদাতহুম ঈমানান ওয়া আলা রাব্বিহিম ইয়াতাওয়াক্কালুন। আল্লায় কইন, আল্লাহ আল্লাহ কইলে কি আছে? লাভ আছে না নাই? লাভ আছে না নাই? লাভ আছে না নাই? শুধু তাই না, আমার নবী কইন, "ওয়ালা ইয়াসকুলু মা ইসমিল্লাহি শাই।" এই আল্লাহ শব্দের এত ভার, আল্লাহ শব্দের এত ভার, সবগুলারে যদি এক পাল্লাত রাখা অয়, আর শুধু আল্লাহ শব্দরে যদি আরেক পাল্লাত রাখা অয়, তে আল্লাহওয়ালা পাল্লা ভারি অইযিবো গিয়া। তে বুঝা গেল আল্লাহ শব্দের মাঝে ভার আছে না নাই? মাতো না জোরে, ভার আছে না নাই? ভার আছে, তার লাভও আছে, তার মাঝে পাওয়ারও আছে, শক্তিও আছে। এই আল্লাহ শব্দের মাঝে এত পাওয়ার, এত ভার। মিস্টার স্টেলিনের নাম কিবা আপনারা জানইন? নাস্তিক, নাস্তিক, কও না, নাস্তিক চিনো না? আল্লাহ মানে না, কয় আল্লাহ নাই, আল্লাহ নাই। কয় আল্লাহ মানমু কেমনে? যেটা দেখা যায় না, ইটারে মানা যায় না, আল্লাহরে দেখা যায় নি? মাতো না। কয় যেটা দেখা যায় না, ইটা মানা যায় না। তে যেটা দেখা যায় না, ইটা যদি মানা যায় না, আমরা হকল জিতা না মরা? কেউ মাতইন না। সকল মরা। ই সভাত যারা আইছইন, কে কে জিতা আত তুলইন চাইন দেখি। ওই যারা বইয়া রইছে এরা মরা, এরা এনে জনতা ফরিলাও, সব জিতা। ইটার মাঝে আমরার কুনু সন্দেহ আছে? আমরা জিন্দা না মুর্দা? আমরা জিন্দা, ইটার মাঝে কুনু সন্দেহ আছে? অনে স্টেজর হকল মেসাব অকল যখন তোরা মুর্দা, ইও জনাজা ফরিলিতাম, মানবায় নি? মাতো না। কেনে আমরা জিন্দা, মুর্দার জনাজা অয়, জিন্দার কুনু জনাজা নাই। আমরা জিন্দা কের লাগি? আমরার মাঝে জান আছে, এর লাগি আমরা জিন্দা। জান যুদি যায়গি, তা অইলে আমরা, কও না বা, কথাটা বুঝো অয় না নি? জান থাকলে জিন্দা, জান না থাকলে মুর্দা। আমরা সকল জিন্দা। সারা দুনিয়ায় যুদি কয় আমরা মুর্দা, আমরা মানমু নি? মাতো না। আমরার বিশ্বাস আছে না নাই? জানরে দেখছো? দেখছো কেউ? ওই বুড়া কিবা দেখছে? দেখা যায়, জান দেখা যায়, জান দেখা যায়। বিশ্বাস আছে না নাই? তো অনেক জিনিস আছে আমরার মাঝে যেগুলা আমরা দেখি না, তবে বিশ্বাস করতে বাধ্য। বাধ্য না, বাধ্য না? বাধ্য না, বাধ্য না? বাধ্য না, বাধ্য না? আপনারা কিতা কইন, আল্লাহ আল্লাহ জপলে লাভ আছে নি? মাতো না। একটা লাভ। একটা হাদিসের মাঝে আছে, "মান কানা আখিরু কালামিহি লা ইলাহা ইল্লাল্লাহ দাখালাল জান্নাহ।" আরক হাদিসের মাঝে আছে, "মান কানা আখিরু কালামি আশহাদু আল্লা ইলাহা ইল্লাল্লাহ দাখালাল জান্নাহ।" যার শেষ কলিমা অইবো কলিমায়ে তাইয়্যিবা অথবা কলিমায়ে শাহাদত, সে জান্নাতি অইবো। আমার নবী যে সময় মরলা, মরার আগে আমার নবী আত তুলতা উপরেদি, আম্মা আয়েশা রাদিয়াল্লাহু তাআলা আনহায় কইন, উপরেদি চাইতা, উপরেদি চাইতা, আর চাইয়া কইতা, "আল্লাহুম্মা বির রফিকিল আলা, আল্লাহুম্মা বির রফিকিল আলা, আল্লাহুম্মা বির রফিকিল আলা।" আল্লাহ, আমি তুমার জগতো আইতাম চাই, আল্লাহ, আমি তুমার সান্নিধ্যের জগতো আইতাম চাই, আল্লাহ, আমি তুমার সাথে মিলি যাইতাম চাই, আল্লাহ, আমি তুমার দাওয়াতো আইতাম চাই। খালি ইতা কইতা। কলিমায়ে তৌহিদও পড়লা নায়, কলিমা শাহাদতও পড়লা না। মাতো না। নবী নিজে কইলা, যার আখেরি কলিমা অইবো কলিমায়ে তয়্যিবা অথবা কলিমা শাহাদত, সে অইবো জান্নাতি। কিন্তু আমার নবীর আখেরি কলিমা কলিমায়ে তয়্যিবাও না, কলিমায়ে শাহাদতও, কও না, না। কইলা একটা, নিজেই করলা আর একটা। কইলা একটা, নিজেই করলা আর একটা। মুহাদ্দিসিনে কেরামে তার জবাব লেখছইন, কারণ কলিমায়ে তয়্যিবার কলিমায়ে শাহাদত নির্ধারিত না। এমন কোনো শব্দ কইলেই অইবো যে শব্দের দ্বারা সে মুসলমান বইলা প্রমাণিত অয়, ওই শব্দ কইলেই সে জান্নাতি অইয়া যাইবো। এর মাঝে একটা অইলো আল্লাহ। যদি সকরাতের সময় যদি খালি মুখ দিয়া কইলে আল্লাহ, কলিমায়ে তয়্যিবা পড়তে পারছে নায়, কলিমায়ে শাহাদতও পড়তে পারছে নায়, খালি কইছে আল্লাহ আর মরি গেছে গিয়া, জান্নাতের দ্বার খুলি যাইবো গিয়া। তাইলে আল্লাহ কওয়ার মাঝে লাভ আছে না নাই? আমার নবীও কইন আল্লাহর মাঝে লাভ আছে, আল্লাহ কওয়ার মাঝে লাভ। আল্লায়ও কইন আল্লাহ কওয়ার মাঝে লাভ, আল্লাহ কওয়ার মাঝে মজাও আছে। মাতো না? আল্লাহ কওয়ার মাঝে মজাও, আল্লাহ কওয়ার মাঝে মজাও, জোরে কও না। আল্লাহ কওয়ার মাঝে মজাও আছে। যারা জপে তারা মজা পায়, যারা জপে না এরা মজা পায় না। এর দ্বারা বুঝা গেল, আমার নবীও কইন, "লা তাকুমুস সাআ হাত্তা ইউকালা ফিল আরদি আল্লাহ, আল্লাহ।" কও আল্লাহ। জোরে কও আল্লাহ। আরো জোরে কও আল্লাহ। সবে কও না আল্লাহ। আল্লাহর মাঝে লাভ আছে। আমার নবী কইন, যতদিন আমার কুনু উম্মতে আল্লাহ কইবো, আল্লাহ কইবো, কিতা কইবো? কও না জোরে। আল্লাহ কইবো, আল্লায় আসমান জমিনরে ভাঙতা নায়, আসমান জমিনরে ভাঙতা নায়। বুঝা গেল আল্লাহ নামের পাওয়ার আছে না নাই? আল্লাহ নামের পাওয়ার আছে না নাই? আল্লাহ নামের পাওয়ার আছে না নাই? পাওয়ার আছে। আল্লায় কইন আল্লাহ শব্দের মাঝে লাভ আছে, আল্লায় কইন আল্লাহ শব্দের মাঝে ফায়দা আছে। মৌলা